ปฐมกาล บทตี้ 17 เมื่ออายุอับรามได้ 99 ปี๋ พระเยโฮวาห์ทรงปรากฏแก่อับราม และอู้แก่ต้านว่า เฮาเป๋นพระเจ้าผู้ทรงมหิทธิฤทธิ์ จะดำเนินอยู่ต่อหน้าเฮา และเจ้าจงเป๋นคนดีรอบคอบ เฮาจะทำพันธสัญญาของเฮาระหว่างเฮากับเจ้า และจะหื้อเจ้าทวีนักขึ้น อับรามก็ซบหน้าลงถึงดิน และพระเจ้าก็ทรงพระราชปฏิสันถารกับต้านว่า สำหรับเฮา ผ่อเต๊อะ นี่เป๋นพันธสัญญาของเฮากับเจ้า และเจ้าจะเป๋นป้อของประชาชาติมากมาย จื้อของเจ้าจะบ่ฮ้องว่าอับรามแหมต่อไป แต่เจ้าจะมีจื้อว่าอับราฮัม ย้อนว่าเฮาจะเยียะหื้อเจ้าเป๋นป้อของประชาชาติมากมาย เฮาจะเยียะหื้อเจ้ามีลูกดกทวีมากขึ้น เฮาจะเยียะหื้อเจ้าเป๋นชนหลายชาติ กษัตริย์หลายองค์จะเกิดจากเจ้า เฮาจะตั้งพันธสัญญาของเฮาระหว่างเฮากับเจ้า และเจื๊อสายของเจ้าตี้มาภายหลังเจ้า ตลอดชั่วอายุของเขา หื้อเป๋นพันธสัญญานิรันดร์ เป๋นพระเจ้าองค์เดียวแก่เจ้า และเจื๊อสายของเจ้าตี้มาภายหลังเจ้า เฮาจะเยียะหื้อแผ่นดินตี้เจ้าอาศัยอยู่เป๋นคนต่างด้าวนี้ คือบรรดาแผ่นดินคานาอันแก่เจ้า และเจื๊อสายของเจ้าตี้มาภายหลังเจ้า หื้อเป๋นกรรมสิทธิ์นิรันดร์ และเฮาจะเป๋นพระเจ้าของหมู่เขา พระเจ้าตรัสแก่อับราฮัมว่า เหตุจาอั้นเจ้าและเจื๊อสายของเจ้าตี้มาภายหลังเจ้าตลอดชั่วอายุของเขา จะฮักษาพันธสัญญาของเฮา นี่เป๋นพันธสัญญาของเฮา ซึ่งเจ้าจะฮักษาระหว่างเฮากับเจ้า และเจื๊อสายเจ้าตี้มาภายหลังเจ้า คือละอ่อนป้อจายกู้คนในท่ามก๋างหมู่เจ้าจะเข้าสุหนัต เจ้าจะเข้าสุหนัตตัดหนังหุ้มปลายองคชาตของเจ้า และมันจะเป๋นหมายสำคัญแห่งพันธสัญญาระหว่างเฮากับเจ้า ป้อจายตี้อายุ 8 วันจะเข้าสุหนัตในท่ามก๋างหมู่เจ้า ละอ่อนป้อจายกู้คน ตลอดชั่วอายุของพวกเจ้า ป้อจายตี้เกิดในบ้าน หรือเอาเงินซื้อมาจากคนต่างด้าวใดๆ ซึ่งบ่ใจ้เจื๊อสายของเจ้า ป้อจายตี้เกิดในบ้านของเจ้า และป้อจายตี้เอาเงินซื้อมา จ๋ำเป๋นต้องเข้าสุหนัต และพันธสัญญาของเฮาจะอยู่ตี้เนื้อของเจ้า เป๋นพันธสัญญานิรันดร์ ละอ่อนป้อจายตี้บ่ได้เข้าสุหนัต คือผู้ตี้บ่ได้เข้าสุหนัตตัดหนังหุ้มปลายองคชาตของเขา ชีวิตนั้นจะถูกตัดขาดจากจนจาติของเขา เขาได้ละเมิดพันธสัญญาของเฮา และพระเจ้าตรัสแก่อับราฮัมว่า สำหรับซารายเมียของเจ้า เจ้าจะบ่ฮ้องจื้อของนางว่าซาราย แต่จะฮ้องจื้อนางว่าซาราห์ เฮาจะอวยพรแก่นาง และหื้อลูกจายคนนึ่งแก่เจ้ากับนางตวย แม่น เฮาจะอวยพรนาง นางจะเป๋นมารดาของจนจาติหลายจาติ กษัตริย์ของจนหลายจาติจะมาจากนาง จาอั้นอับราฮัมจึงซบหน้าลงใค่หัว กึ๊ดในใจ๋ของต้านว่า ป้อจายตี้มีอายุ 100 ปี๋ จะหื้อก๋ำเนิดลูกได้กา ซาราห์ผู้ตี้มีอายุ 90 ปี๋ แล้วจะเกิดลูกกา อับราฮัมทูลพระเจ้าว่า โอ้ ขอหื้ออิชมาเอลมีชีวิตอยู่ต่อพระพักตร์ของพระองค์ พระเจ้าตรัสว่า ซาราห์ภรรยาของเจ้าจะเกิดลูกจายคนนึ่งแก่เจ้าเป๋นแน่ เจ้าจะฮ้องจื้อของเขาว่าอิสอัค และเฮาจะตั้งพันธสัญญาของเฮากับเขา และกับเจื๊อจาติของเขาตี้มาภายหลังเขา หื้อเป๋นพันธสัญญานิรันดร์ สำหรับอิชมาเอลนั้น เฮาได้ฟังจากเจ้าแล้ว ผ่อเต๊อะ เฮาได้อวยพรเขา และจะเยียะหื้อเขามีลูกดกทวีขึ้น อุดมบริบูรณ์อย่างยิ่ง เขาจะหื้อก๋ำเนิดเจ้านาย 12 องค์ และเฮาจะเยียะหื้อเขาเป๋นจนจ้าดใหญ่จนจ้าดนึ่ง แต่พันธสัญญาของเฮา เฮาจะตั้งไว้กับอิสอัค ซึ่งซาราห์จะคลอดหื้อแก่เจ้าปี๋หน้าในเวลานี้ พระองค์มีพระราชปฏิสันถารกับท่านเสร็จแล้ว พระเจ้าก็เสด็จขึ้นไปจากอับราฮัม อับราฮัมจึงเอาอิชมาเอลลูกจายของท่าน บรรดาคนทั้งปวงตี้เกิดในบ้านของท่าน และบรรดาคนทั้งปวงตี้ได้ซื้อด้วยเงินของท่าน คือป้อจายกู้คน ท่ามก๋างคนตี้อยู่ในบ้านของอับราฮัม หื้อเข้าสุหนัต ตัดหนังหุ้มป๋ายองคชาตของหมู่เขาในวันนั้น ต๋ามตี้พระเจ้าได้ตรัสแก่เขา เมื่อท่านเข้าสุหนัต ตัดหนังหุ้มป๋ายองคชาตของท่าน อับราฮัมมีอายุ 99 ปี๋ และอิชมาเอลลูกจายของท่านมีอายุ 13 ปี๋ เมื่อเขาเข้าสุหนัตตัดหนังหุ้มป๋ายองคชาตของเขา อับราฮัมและอิชมาเอลลูกจายของท่านเข้าสุหนัตในวันเดียวกั๋นนั้น บรรดาป้อจายในบ้านของท่าน ตึงหมดตี้เกิดในบ้านของท่าน และซื้อมาด้วยเงินจากคนต่างด้าวก็เข้าสุหนัตพร้อมกับท่าน